이 꿀 만성 기침 기관지에 정말 좋습니다. 기침이 오래가고 목이 자주 칼칼하다면 꿀 중에서도 도라지 꿀을 기억하세요. 도라지는 기관지 점막을 진정시키고 꿀은 살균과 보습 작용을 해줍니다. 특히 시니어분들이 기침이 마르지 않고 오래 지속될 때 도라지 꿀차 한 잔이면 큰 도움이 됩니다. 따뜻한 물, 도라지즙 또는 도라지청 1스푼, 꿀 1스푼, 취침 전에 마시면 밤 기침을 줄이고 목을 편안하게 만들어줘요. 기침이 길어진다면 이 조합 꼭 기억해 두세요. 요약, 도라지 꿀 기관지 케어, 기침목 칼칼할 때 추천, 취침 전 섭취 효과적,